ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. వైరస్ క్రిములు, బ్లాక్ ఫంగస్ క్రిములు దాడి మన మీద చేయటం ద్వారా మనకు ఆరోగ్యం పట్ల, రక్షణ వ్యవస్థ పట్ల చాలా శ్రద్ధ పెరిగింది. ఏదైనా నష్టం జరిగితే కదా ఎవరైనా మనసు పెట్టేది. అంచేత ఈ రోజుల్లో అందరికీ రక్షణ వ్యవస్థ గురించి కాస్త ఎక్కువ ఆలోచన పెరిగింది. కాబట్టి అలాంటి రక్షణ వ్యవస్థకు సంబంధించిన పోషకాలు మన శరీరంలో రక్షక దళాలకి ఆయుధాల్లాగా పనికొస్తాయి అన్నమాట. అన్ని పోషకాల కంటే నెంబర్ 1గా ఉపయోగపడే పవర్ఫుల్ ఆయుధం, అన్నిటికంటే ఎక్కువగా బాడీ ఉపయోగించుకునే పోషకం, రక్షణ వ్యవస్థ బాగా యాక్టివ్గా పనిచేయటానికి వాటికి ఉపయోగపడేది విటమిన్ సి. ఇది వేడి చేస్తే నశిస్తుంది, ఇది మాత్రం గుర్తుపెట్టుకోవాలి. ఆహారాలు అన్నిట్లో ఉంటుంది, తక్కువ ఎక్కువగాను, కానీ వేడి చేసిన వాటిలో పూర్తిగా నశిస్తుంది. అందుకని వేడి చేయకుండా న్యాచురల్గా మనం తీసుకోగలిగితే విటమిన్ సి బాగా వెళుతుంది. అలాంటి విటమిన్ సి బాగా ఎక్కువ ఉన్న నెంబర్ 1 ఆహారము పెద్ద ఉసిరికాయలు. కార్తీక మాసంలో మనందరం ఉసిరి చెట్టు చుట్టూ తిరిగి ప్రదక్షిణలు చేసి దానికి పసుపు బొట్లు పెట్టి ఏదో చేస్తుంటాం కదా. మరి ఎందుకు ఉసిరి చెట్టుకు పూజలు చేసే సంస్కృతి, ప్రదక్షిణలు ఎందుకు చెప్పారో తెలుసా? మరి ఆ ఉసిరికాయలో ఉన్న అద్భుతమైన ఔషధ గుణాలు అసలు ఇన్ని అన్నని చెప్పడానికి వీల్లేదు. అందుచేతనే ఆ ఉసిరికాయలు మన మనిషి జీవితానికి ఇంత లాభాన్ని అందిస్తున్నది. ఆ ఉసిరికాయలు అందించే ఉసిరి చెట్టుకి మనం ఏమిచ్చి రుణం తీర్చుకోగలుగుతామని కార్తీక మాసంలో దానికి ఒక నమస్కారం పెట్టే సంస్కృతి మన ఋషులు అందించారు. మరి అలాంటి ఉసిరికాయలో ఏం అద్భుతాలు ఉన్నాయో తెలుసండి. మన బాడీకి 50 నుంచి 100 మిల్లీగ్రాముల విటమిన్ సి ఒకరోజు కావాలి. మరి అలాంటిది పెద్ద ఉసిరికాయ 100 గ్రాములు తీసుకుంటే నాటు వెరైటీని 600 మిల్లీగ్రాముల విటమిన్ సి పెద్ద ఉసిరికాయలో ఉంటుంది. ఈ నేచర్లో హయ్యెస్ట్ విటమిన్ సి ఉన్న ఆహారం పెద్ద ఉసిరికాయలు. అంచేత మనకి సీజనల్గా ఇక లభించటం మొదలయ్యాయి ఇప్పుడు పెద్ద ఉసిరికాయలు. ఇక ప్రతి ఇంట్లో ఈ సీజన్లో దొరికినన్ని రోజులు పెద్ద ఉసిరికాయలు కొని ఇంట్లో ఉంచుకుని కాస్త మనం జ్యూసుల్లో వేసుకోవచ్చు, వెజిటబుల్ జ్యూసుల్లో వేసుకోవచ్చు. ఎప్పుడన్నా కావాలంటే ఆ ఉసిరికాయ ముక్కలు కాస్త కట్ చేసుకుని కొరుక్కుని ఆ ఉసిరికాయ ముక్కలు అట్లా చప్పరించవచ్చు ఫ్రెష్గా దొరికినప్పుడు. ఇది ఉపయోగించుకోండి. ఉసిరికాయ మొక్కలు ఎండినవి మార్కెట్లో అమ్ముతుంటారు. ఉప్పు లేకుండా ఎండపెడుతుంటారు సహజంగా వాటిని. అలా ఎండపెట్టిన ఉసిరికాయ ముక్కలు తెచ్చుకుని ఆ ముక్కల్ని కాస్త నోట్లో వేసుకుని ఒక్క పొడిలాగా భోజనానంతరం 3 పూట్ల అన్నేసి ముక్కలు చప్పరిస్తూ ఉండండి. ఆ ఉసిరికాయ ముక్కలు చాలా ఎండినా విటమిన్ సి నశించదు. ఎండకి విటమిన్ సి కాస్త డ్యామేజ్ అయ్యే గుణం ఉండదు. అంచేత ఆ ఎండపెట్టిన ఉసిరికాయ ముక్కల్ని రెగ్యులర్గా అట్లా చప్పరించడం మంచిది. ఈ ఎండపెట్టిన ఉసిరికాయ ముక్కలు కొని తెచ్చుకుని దాన్ని పౌడర్ చేసుకోండి. ఆ పౌడర్ ఒక సీసాలో ఉంచుకుని దాన్ని రోజు 2 స్పూన్లు అట్లా తీసుకుని ఒక చిన్న ప్లేట్లో వేసేసి అందులో 3-4 స్పూన్లు తేనె వేసేసేయండి, కలిపేసేయండి. ఉసిరి పొడి, తేనె. ఈ తేనె ఉసిరి పొడి కాంబినేషన్ అట్లా నాకండి. 10 నిమిషాల సేపు అట్లా నాకుతుంటే చాలా టేస్టీగా కాంబినేషన్ బాగుంటుంది. తేనె పవర్ఫుల్ యాంటీ బ్యాక్టీరియల్, యాంటీవైరల్ ప్రాపర్టీస్ కలిగి ఉంటుంది. అట్లాగే ఉసిరికాయ దానికంటే ఇంకెక్కువ ప్రాపర్టీస్ కలిగి ఉంటుంది. అసలు ఈ రెండింటి కాంబినేషన్ ఇట్లా నాకుతుంటే జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్ ఇట్లాంటివి ఏమైనా ఉన్నప్పుడు కూడా తగ్గించటానికి చాలా బాగా పనికొస్తుంది అనమాట. మీకు ఎనర్జీని ఇస్తుంది, ఇన్ఫెక్షన్ తగ్గిస్తుంది అనమాట. కాబట్టి అలాంటి ఉసిరికాయని పొడి రూపంలో కూడా ఇట్లా వాడండి. ఉసిరికాయ మంచిదని ఆవకాయల పట్టుకు రూపంలో మాత్రం మంచిది కాదు. ఫ్రెష్ పెద్ద ఉసిరికాయలు దొరికినప్పుడు రోటి పచ్చళ్ళు ఎక్కువ వాడతారు, అది చాలా మంచిది. కొబ్బరి కాంబినేషన్తో రోటి పచ్చళ్ళు, ఇతర వాటిలన్నిట్లో పచ్చి ఉసిరికాయలు వాడుకోండి. చాలా ఫ్రెష్గా మనకు లోపలికి లాభం అంతా వెళ్ళిపోతుంది అనమాట. అంచేత ఈ వైరస్ బ్యాక్టీరియాలు, ముఖ్యంగా బ్లాక్ ఫంగస్ లాంటి వాటిని చంపటానికి మన రక్షణ వ్యవస్థకు పవర్ఫుల్ ఆయుధం మీరు అందించినట్లు అవుతుంది పెద్ద ఉసిరికాయల్ని ఈ రూపాల్లో కనుక మనం వాడుకోగలిగితే. కాబట్టి
ప్రకృతి ప్రసాదించిన ఆహారాల్ని నిత్యం తినాలి. ఔషధాల్లాంటి ఇలాంటి వాటిని కూడా సీజనల్గా లభించినప్పుడు వాడుకుంటే మంచిదని అందరికీ విజ్ఞప్తి చేస్తూ నమస్కారం.